how to stitch this ఏ design. లవ్లీ బలూన్ నా స్వీట్ సైక్లోన్ ఫుల్ సమ్మర్ లో నా వాటర్ మెలన్ నా క్యూట్ ఐఫోన్ నువ్వు యూత్ ఐకాన్ నన్ను హీట్ ఎక్కించే మైక్రో ఓవెన్ డార్లింగే నిద్రలో నీ కలలే దిల్లంతా లవ్ డబ్ బీటింగులే బ్యూటీలో నీకుంది పిహెచ్డి నా హార్ట్లో దూరేసావే ఆల్రెడీ చమకి చూపులతో ఇచ్చినవులే దమకి నవ్వొద్దే అటు తిరిగి తిరిగి ఆక్సిజన్ నువ్వే నాలో ఊపిరికి వెళ్ళొద్దే గుండె కదిపి లల్లా లా లల్లా లా లల్లా లా లల్లా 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 లా లల్లా లా లల్లా లా లల్లా లల్లా మనసు నిండా నువ్వే కదా చోటు లేనిది నాకే కదా తిరుగుతున్నది నేనే కదా తిప్పుతున్నది నువ్వు